މިހާރު ވަރަށް ފޫހިވޭ. އަހަރެން ވެސް. އަސްލުގަ އަހަންނަކީ ވަރަށް ނަސީބު ދެރަ މީހެއް. ކޮބާ ނަސީބު ގަދަ މީހެއް؟ އެހެނެއް ނޫން އަހަރެން މި ބުނީކީއެއް. އަހަންނަށް ހެދޭނެ އެއްވެސް ގޮތެއް ނެތް. އަހަރެން ބޭނުމެއް ނޫން މި ދިރިއުޅުމެއް. ތިބުނީ؟ މިބުނީ މިގޮތަށް ގޭގަ އިންނާކަށް އަހަރެން ބޭނުމެއް ނޫނޭ. އެކަމު ނީދެ ކީއްކުރާނީ؟ އަހަންނަށް މިހިރީ މަޖުބޫރުވެފަ. ކޮން މަޖުބޫރެއް؟ ގޭގަ އިންނަންވީމަތަ މަޖުބޫރުވީ؟ ގޭގަ އިންނަން ވެސް. އެކަމު ނީދެ ކީއްކުރާނީ؟ މިހެން އަބަދު ބަނޑުބޮޑު ވަންޏާ. ތީ ދެން އަމިއްލައަށް ބޯ ބޮނޑެއްނު. އާ، ކޮންމެ މީހަކުވެސް މަށާ ދިމާ ބުނަނީ ތިހެން. އަހަރެން މިހެން ބައިންދާފަ އަޒްމީ އުޅެނީ އުޅޭނެ ގޮތަކަށް. އޭނައަށް މިހާރު ޔަގީން ކުރެވޭނެ ވިއްޔާ ކޮންމެ ގޮތަކަށް އުޅުނަސް އަހަންނަށް ޖެހޭނެ އިންނަންކަން. އެހެންވީމަ އެހެން މީހުންގެ ފަހަތުން އޭނަ ދުވަނީ. ތީ ތެދެއް ކަމެއް ކިހިނެއް އެނގެނީ؟ ތިވެސް ވާނީ ހަމަ ހަގީގަތެއް ނެތް ވާހަކައަކަށް. މީހުން ދައްކާ ވާހަކަ ނުވާނެ ގަބޫލު ކުރާކަށް. ބަލަބަ އަހަރެން. އެއްވެސް ހަގީގަތެއް ނެތް ވާހަކަ ބަޔަކު ހަމަ ދައްކާ އަހަންނަށް ގަބޫލު ކުރެވުނީ. މިހާރު މި އުޅެން ޖެހޭ ހާލު ބަލަބަ. ނުވާނެ ދެމަފިރިން ދޭތެރޭ މީހުން ވަންނަން ފުރުސަތު ދޭކަށް. ފަހުން ދެރަވާނެ. މިހާރު އަހަރެން ދެރަވޭ. ހަމަ ތެދެއްކަން އެނގި ހުރެވެސް އަހަރެން އަޅާނުލާ ހުންނަންވީ ދޯ؟ ތެދެއްކަމަށޭ ކޮންމެއަކުސް ހީކުރަނީ. އެކަމަކު، އަހަންނަށް ވެސް މަރީނާ ދޭތެރޭ ކިހާ ނުބައި ހީއެއް ކުރެވުނީ. އެކަމާ ހުރެ އަހަރެން މިވަނީ މަރީ ކުރިމައްޗަށްވެސް ނުކުންނަން ލަދުގަނެ. ދެރަވޭ. އެކަމަކު ބުނަން، ދެނެއް އެހެނެއް ނުވާނެ. އިރާދަކުރެއްވިޔާ މަރީ ވަރަށް އަވަހަށް މިގެއަށް ގެންނާނެ. އޭނަ ކެރޭނެތަ އަންނަން؟ ކީއްވެ ނުކެރެންވީ؟ އެންމެނަށް ވެސް އެނގޭ ހަގީގަތެއް ނޫންކަން. މަށަށް ވެސް އެނގިއްޖެއްނު މިހާރު. ދެނެއް ބުނަން، އެއަކަށް ވެސް މަގޭ ބޮލަށް އެރޭކަށް ނުކެރޭ، ނުވެސް އެރޭނެ. ހާދަ ވަގަށް ކުރާ ކަމެއް ހީވޭ. ވަގަށް ކުރަންޖެހޭ ކަންތައްތައް ކުރަންޖެހޭނެ ވަގަށް. އަހަރެން ކުރީ އުމަރު އެކަމަށް ވިއްޔަ. އުމަރަށް ވެސް މިހާރު ސިއްރުން ކަންތައް ކުރަން ފެށީތަ؟ އިނގޭތަ؟ މާދަމާ މީ އުމަރު ބާތްޑޭ. ކޯޗެއް ދެން ތި ޕާރްސަލްގަ އޮތީ؟ ނުބުނެވޭ. ވަރަށް ޚާއްޞަ އެއްޗެއް. ޚާއްޞަވާނީ ޚާއްޞަ ގޮތަކަށް ދިނިއްޔާ އިނގޭ. މަވެސް އުމަރަށް ޕާރްސަލެއް ހަދާނަން. މަށަށް ވެސް ބޭނުން ހިފޭ ކަހަލަ އެއްޗެއް ދެއްޗޭ އޭގެ ތެރޭ. މިއުޅެނީ މިރޭ 12 ޖަހަންވީއިރު އުމަރަށް މީތި ދޭންވެގެން. އޭރު އެންމެ ފުރަތަމަ ހަދިޔާ ދެވުނު މީހަކަށް ވާނީ އަހަންނެއްނު. އެކަމަކު މިރޭ އޮފީހަށް ވެސް ދާން އެބަ ޖެހޭ ވިއްޔަ. އެކަމާ މި ވިސްނަނީ. އުމަރަށް މީތި ފޮރުވަން ހަދާނެ ގޮތެއް. މަރީ ދަމުންދެން މީތި ހިފައިގެން. އޭރުން އަހަރެން ގެއަށް އަންނަމުން މަރީމެންގެ ގޮސް މީތި ހިފައި އަންނާނަން. ފެނޭ އަވަހަށް. އަހަރެން އަނބުރާ ނުލެއްވިޔަސް ދާނެ އިނގޭ. ތިހެންނެއް ވާކަށް ލާހިކެއް ނޫން. މިހާރު މިދަނީ ސަވަސްކޮށްލައިގެން ދާންވެގެން. ކޮބާތަ އުމަރު؟ އުޅެނީ ކަންނޭނގެ މި ހިސާބުގަނޑުގަ. އޭ މަރީ، މަރީ އަވަހަށް ދެން ދޭ. އުމަރަށް ފެނިއްޖެއްޔާ އުމަރަށް އެނގޭނެ. ހަލޯ. މަރީ، މަށޭ. އަޅެ އަދިވެސް މިއުޅެނީ އަހަންނަށް ނުދެވިގެންނޭ. މިހާރު 1 ޖަހަނީ. ނިދަނީތަ؟ އަޅެ އަހަންނަށް ކަމެއް ކޮށްދީބަލަ. ކުއްޖަކު ފޮނުވާ ނަމަވެސް އަހަރެންގެ އެ ޕާރްސަލް ގެންގޮސް. ތަންކޮޅެއް ކުރިން ބުނިނަމައެއްނު ކުއްޖަކާ ހަވާލުކޮށްލާ ފޮނުވޭނީވެސް. އޭރަށް ބަރާބަރު ގަޑިއަށް ވައްޓާލީސް ވިއްޔަ. އަޅެ މަރީ ޖައްސާލަދޭންވީނު ދޯ ހިފައިގެން. ގޭ ފޯނުވެސް ހުރީ ރިންގް އޮފް ކޮށްލާފައި މަށޭ ވަނީ. މަ ރުޅިއައީ ކަންނޭނގެ. ބުނޭ އަހަރެން ވަރަށް އަވަހަށް އެބަ ދަމޭ. އަހަރެން ހަނދާން ނެތުނީކީ ނޫނޭ އިނގޭ. އާ، ދެން ގެންގޮސްދޭނީ ދޯ. Happy birthday to you. Thank you. މީ އުމަރުގެ ހަދިޔާ. ކުރިން ވެސް ހަދިޔާ ލިބުނު. މީ އެންމެ ހާއްސަ ހަދިޔާ. ރަޝްފާ ދިން ހަދިޔާ. ރަޝްފާ؟ ކޮބާ ރަޝްފާ މިހާރު؟ އެ ފަކީރު އޮފީހުގަ ތާށިވެ ވަރަށް ދެރަވެފަ ހުރީ. މީ އާދައިން. އަހަރެންގެ ޕާރްސަލް ކުއްޖެއްގެ އަތަށް ދީފަ 12 ގަޑި ބައިގަ ފޮނުވަދޭށޭ ވެސް ބުނީ. ރަޝްފާއަށްވުރެ ފަހުން ފޮނުވޭތޯ. ރަޝްފާ އުޅުން ހަވީރުއްސުރެ އެ ޕާރްސަލެއް ހެދޭތޯ. އޭނަ ބުނީ އޭނަޔޯ އެންމެ ކުރިން ޕާރްސަލް އުމަރަށް ދޭނީ. އަޅާ ނުލާ. ކަނޑާބަލަ. ބަލާ ހިތެއް ނުވޭތަ؟ ކީއްކުރަން؟ އަހަންނަށް ވިޝްކޮށްލާނެ ވަގުތެއް ވެސް ރަޝްފާއަކަށް ނުލިބުނު. އެކަމަކު، އޭނަގެ ބާތުޑޭއަށް އައިސްއިއްޔާ އަހަރެން އުޅެނީ ކިހިނެއް؟ ކިތަންމެ ބޮޑު ކަމެއް ޖެހުނަސް ރަޝްފާއަކަށް ދުރަށް ގޮއްސައެއް ނޯންނާނެ. މިހާރު އަންނާނެ ރަޝްފާ. ތެންކް ޔޫ އިނގޭ މަރީ. ދޮރު ލައްޕާލަން. އުމަރު. އުމަރު، އޭ، ތެދުވެބަ. އުމަރު، ހެޕީ ބާތްޑޭ. ކޯޗެއް މަންމަ މެންދުރަށް ހަދަނީ؟ ބަދިގެ ތެރޭގަ ހުންނާނެ ތުރާކޮޅެއް. އެ ކިރުގަރުދިޔަކޮޅެއް ކައްކާނެ. އަދިވެސް ތައްޔާރު ނުވަނީ؟ އާ، އަދި ނުނިމޭ. އެކަމް ދެން އަވަސްކޮށްލާނެ އިނގޭ. ދުވަހަކުވެސް އަނތަކަށް ނުވާނެ ތި ނޫންވަރު. ކިހިނެއް ވީތަ؟ ރޭއްސުރެން އަހަރެން މި ކިޔަނީ މިއަދަކީ ބަންދު ދުވަހެކޭ، ހިނގާ އެސޮރުގެ ބަނޑުހަށް ގޮސްލަން. ހެނދުނު ދަމުންވެސް ބުނިން، އަނެއްކާ ގޮސް ފޯނުކޮށްފަވެސް ބުނިން ތައްޔާރުވެގެން ހުންނާށޭ މި ދަނީ. އަދިވެސް އޭނަ އުޅެނީ މަސައްކަތު. އަހަރެން ނުކެއްކިޔަ ދެން ކާކުތަ ކައްކާނީ؟ އަހަންނަށް އުނދަގޫވާނެ ނުކައްކަ ދިޔާމަ. ރޭގަ އާންތު ބުނި މަންމަ ގާތުގަ ވެސް މިއަދު ބަނޑުހަށް ދާ ވާހަކަ. މަންމަވެސް ވަރަށް ފަތިހާ ތެދުވެއްޖެ. ޖީޒާއަށް ވެސް ގޮވި. އޭނާ އައިސް އަހަރެން ކައްކާފަ ހުރި ފެން ތަރުމޫޒު ހިފާ ހިނގައްޖެ. މަންމަ ޖީޒާ ގާތުގަ ބުނިން އާންތުއަށް އެހީވެލަން ދާށޭ. މަންމަ ހީކުރީ ދިޔައީ ކަމަށް. އަޅާ ނުލާ. އާންތު ދޭ، މަންމަ ކައްކާލަފާނަން މިއަދު. އުހު، މަންމަ އަންނާނެ ކަމެއް ނެތް. އަހަރެން ކައްކާލަފާނަން. އަހަރެން އުޅުނީ މިރޭ ތެރޭ ގެޔަށް ގެންގުޅޭނެ އަންހެން ކުއްޖަކު ލިބޭތޯ ވެސް. އެކަމަކު، ގޭގަ ނިންދަވާނެ ތަނެއް އޭރަކުވެސް ނެތެއްނު. މަންމައަށް އެނގޭ އާންތުއަށް ވަރަށް ބުރަވާކަން ވެސް. ބުރަވަނީ އެހެން މީހުން ވެސް އަޅާ ނުލާތީ. އެހެންނޫނީ ކީއްވެ ބުރަވާންވީ؟ މިއަށްވުރެ މާ ގިނަ އަންހެނުން މިގޭގަ އުޅުނުއިރުވެސް ހިނގައްޖެ. އެކަމް ވާ ފަސޭހައެއް ނެތެއްނު. ކުއްޖަކު ގެނެސްފިއްޔާ މިހާރު މަންމަގެ ކޮޓަރީގަވެސް ނިންދެވިދާނެ. އެކަމަކު ކުއްޖަކު އަންނާނީ ކިޔަވާދީ އެ ކުއްޖާ ޚަރަދުވެސް ކުރެވެންޏާ. ކުރަންޏާ ކުރަން ޖެހޭނެ އާންތު. އުހު. މައުސޫމަކަށް ތި ހަރަދެއް ނުކުރެވޭނެ މަންމާ. އެހެންނޫނަސް ކީއްކުރަން އަހަރެން އެކަނި؟ މިގޭ އެހެން މީހުންނަކަށް އެކަމެއް ބޮޑެއް ނުވޭ ވިއްޔަ. ދެން ހުރީ ސާމީ. އޭނައަކީ މިހާރު ގޭގަ ނެތް މީހެކޭ އެއްފަދަ. ގޭގަ އުޅޭހެން ވެސް ހިއެއްނުވޭ. އޭނަ އުޅެނީ މަރިޔާ ދޭތެރޭ ކަންތައް ކުރެވުނު ގޮތުން ދެރަވެގެން. އަބަދު އެކަމާ އެ ވިސްނަނީ. އެހެންނު ވާނީ. އެއީ މީހުން ކުރާ ކަހަލަ ކަންތައްތައް. އެ މައްސަލައިގަ މުޅި ގޭތެރެ މައްސަލަ ޖެހުނީނު. އެ ދެމަފިރިން ވަކިވެ، އެންފަހުން އުމަރުމެން ދެމަފިރިން ވެސް އެތިބީ ވަކިވާން ޖެހިފަ. އަދި އަދަށް ވެސް އެވަނީ އުމަރަށް މިގެއަށް ވަންނަން ވެސް ނުކެރިގެން. މީހުން ކުރާ ކަހަލަ ކަންތައްތައް ތެއީ. ރާމީ ވެސް ދެން މަރީ ގެންނަންވީއޭ. މަރީ ހެރީ މިގެއަށް ނުވަންނާން ކަންނޭނގެ. ރާމީ ގޮސް ވާހަކަ ދައްކާލަނިކޮށް މަރީ ހަމައަކަށް އެޅިދާނެ. ރަށުގައި ހުންނަ ރައްޓެއްސެއްނު މަރީއަށް. ސާމީ އެ ހުންނަނީ މަރީ ދިޔައިއްސުރެން ފަށައިގެން އެއްޗެއް ވެސް ނުކައި. އަހަރެން ވެސް ތިވާހަކަ ދައްކައިފީމޭ. އޭނައަށް ހޭވުނު ހަޑިން ނުކެރިފަ އެހެރީ. އެންމެ ބޮޑު ހަޑިއެއް ހެޔޮ ޖީޒާއިން. އެންފަހުން ލަނޑު ލިބުނީސް އޭނަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އުމަރު ހާލު ކިހިނެއްތަ؟ ރަނގަޅޭ ފާތުމަ. ކަމަކު؟ ނޯ، މީ ރަޝްފާ ނުފެންނަތާ ގިނަ ދުވަސްވެގެން ހަމަ ދެކިލާހިތުން ވަދެލީ. ފާތުމަ މީގެ ދެއްކި ކާކު؟ ހަމަ ހޯދި. ރަޝްފާ ނެތޭ މިއަދު. ދެން ރަނގަޅުވާނެ. އުމަރު ހާލު ކިހިނެއްތަ؟ އިރާދަކުރެއްވި ރަނގަޅޭ. އެގެއަކަށް އެއްގޮތަކަށް ނުދަންތަ މިހާރު؟ ކިހިނެއްވީ؟ އެގެއަށް ނުގޮހެއް ނުވާނެއްނު. ރަޝްފާގެ ހުރިހާ ތިމާގެ މީހުން ތިބެނީ އެގޭގައެއްނު. އުމަރުގެ އެންމެ ބޮޑު ދުޝްމަނު މީހާ ވެސް ހުންނަނީ އެގޭގައެއްނު. އޭ. އެމީހާ ކުރިކަމެއް އެމީހަކަށްނު. އުމަރަށް ލަނޑުދޭން ހަދައިގެން ޖީޒާ އެއޮއް ބޮޑު ބޮނޑިއެއްދޯ؟ އެ ވާހަކަ އަޑުއެހިންތަ؟ މީހުންގެ ވާހަކަ ނުދައްކަބަ. ސާމީއެއް ނާދޭތަ؟ ރަޝްފާގެ ތިމާގެ މީހުން ރަޝްފާ ދެކެން އަންނާނެއްނު. ރަޝްފާ ގިނަ ވަގުތު މިއުޅެނީ އޮފީހުގަ ދޯ؟ ދެން އުމަރު އެކަނި ދޯ ގޭގަ މިއިންނަނީ؟ ތީ ރަނގަޅު ގޮތެއް. ފާތުމަތަ؟ އާ، މަށޭ. ރަޝްފާ ހޯދަންތަ؟ ކިހިނެއްވީ؟ އެއީ ރަޝްފާ މިވަގުތު ވާނީ އޮފީހުގައެއްނު. އެކަން އެނގޭ ދޯ؟ ދެން އެހެންވީ އަހަރެން ދަނިއްޔޭ. ކަންތަކާ ޖެހުނީ. އެދިޔަ އެއްޗެކޭ ބުނެލާ ހަދަން. އާ، އެދިޔަ ޚަބަރު ފަތުރަން. ސީއެންއެން ރިޕޯޓަރު މި ރާއްޖެ ފޮނުވާފަ. އެއަށްވުރެސް ކުރީގަ މީނަ ކަންތައް އުޅޭނެ. އަނެއްކާ އަނެއް ކަންތައް. އަޅާ ނުލާބަ. އަޅާ ނުލައި ނުހުރެވޭނެއްނު. އަނެއްކާ ނޭނގެ ރަޝްފާ އެއްޗެއް ހީނުކުރާނެކަން. ހިއެއް ނުކުރާނެ. މިއޮތީ ރަޝްފާ މާދަން ލާންޖެހޭ ހެދުމެއް އިނގޭ. މީތި ހަވާލުކޮށްދީފަ ބުނޭ. އަނެއް ތިޔާ ގުޅޭ ގޮށެއް ނުލިބުނޭ. ތި ހުރިހާ އެއްޗެއް މަށަށް ބުނާކަށް ނޭނގެ. އެކަމް ރަޝްފާއަށް ބުނެފާނަން ގުޅާލާށޭ. އާ، ދަނީ އިނގޭ. އާ. އަހަރެން ފެނުމަށް އުމަރު ދިޔައީ ސިއްސައިގެން. އެހެން ވާނެއްނު. އުމަރު މިހިރީ މަރީއަށް ގަޑި ކިޔައިގެން ވިއްޔަ. މަރީއަށް ވެސް އަހަރެން ފެނުމަށް ވީ ގޮތްވެސް ނޭނގެ. އެކަމް މިގޭ މީހުންނެއް ގަބޫލެއް ނުކުރޭ. އެ އެއްބަނޑު އެއްބަފާ މީހުންނާ އެމީހުންނާ ކޮބާހޯ ތަފާތަކީ؟ ތަފާތުވީމައެއްނު ރަޝްފާ އޮފީހަށް ފޮނުވާލާފަ އުމަރު މަރީ ގެނެސްގެން ގޭގަ އެ އޮންނަނީ. އަހަރެން ބުނާނީ އެ ރަޝްފާ ކުރުވާ ކަމެކޭ. އެ ނޫނޭ ކީކުރާ މަރީ އެހާ ގާތްކޮށްގެން އެ އުޅެނީ. އޭނަ ނޫނަސް މިގޭގަ އުޅެވޭ ފަހަރިން. ބުނާ އަޑު އިވޭ ސާމީ އުޅެނީ މަރީ ގެންނާށޯ. އާ، އަހަރެން ވެސް ތިކަހަލަ ވާހަކައެއް އަޑުއެހިން. އަނެއްކާވެސް ރަނގަޅު ގޮތެއް ހަދާލަންވީދޯ. މިފަހަރު ރަނގަޅު ރޮކެޓެއް ދުއްވާލާނަން. ލާހިކެއް ނޫން އޭނަ މިގެއަށް ގެންނާކަށެއް. ފާތުމަ ހުރިހާ ރަނގަޅު ގޮތެއް ވާނެދޯ. އޭ ކޮބާ އަހަންނަށް ދޭން ބުނި ރިހާކުރު ފުޅި؟ މާދަން އާދޭ، އޭރުން ދޭނަން ދެ ފުޅި އިނގޭ. އާ. މަރީ، މަރީ ކިހިނެއް؟ އަހަންނަކަށް ވާހަކައެއް ނުދައްކާނެ. މަރީ، އަހަންނަށް މާފު ކުރޭ. ސޮރީ. އަހަންނަށް ވެސް އެނގޭ އަހަންނަށް ކުރެވުނީ ވަރަށް ހުތުރު ކަމެއްކަން. އެކަމާ ވަރަށް ދެރަވެސް ވޭ، ލަދުވެސް ގަނޭ. ކުރިން މީހަކާ އިނދެގެން އުޅުނަސް އަހަންނަށް ދިރިއުޅުމަކީ ކޯއްޗެއްކަން ރަނގަޅަކަށް ނޭނގެ. އޭރު އަހަންނަށް ދެން ދިރިއުޅުން ސިފަވެފަ އޮންނަނީ ބޮޑު މައްސަލަގަނޑެއް ގޮތަށް. ދެން އަބަދުވެސް ޒުވާބު ކުރުން. އޯގާތެރިކަމާ ގާތްކަން މަށަށް ރަނގަޅަށް އެނގުނީ މަރިޔަމް މިގެއަށް އައިފަހުން. ލޯބި ރަނގަޅަށް އަހަންނަށް ދަސްވީ. އެކަމަކު މަރިޔަމް މިގެއިން ދިޔަފަހުން އަހަރެން މަރީ ދެކެ ވަރަށް ލޯބިވޭ. އިނގޭ؟ އަހަންނަށް މާފު ކުރައްޗޭ. ޕްލީޒް. ކިހިނެއްވެފަ ތީނީ؟ ކިހިނެއްވީ؟ އަހަރެން މިއައީ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެގެން. މިއަދު ހަމަ ދެންމެ އަޑު އިވުނު ވާހަކަ ބުނަންތަ؟ ރަޝްފާ އޮފީހަށް ފޮނުވާލާފަ، އުމަރު އޮފީސް ކަޓުވާލާފަ ގެޔަށް އަންނަނީޔޯ. ދެން އެ މަށާ ބެހޭ މައްސަލައެއް ނޫން. އަދި އޮތީ އެންމެ މުހިއްމު ވާހަކަ. ދެން ހަދާ އެއްޗަކީޔޯ ރަޝްފާ ނޫޅޭ ގަޑީގަ ދެން އޮންނަނީޔޯ މަރީ ގޮވައިގެންނޯ. ޖީޒާ، ތި ދެން ކިހާ ދެރަ ކަމެއް؟ އަބަދުވެސް ކޮންމެސް ވާހަކަތަކެއް ހަދައިގެން ދެމީހުންގެ ދޭތެރޭގަ ވަދެވޭތޯ. ކުރިން ދެއްކި ވާހަކަތައް އަހަންނަށް ގަބޫލު ކުރެވިގެން އަދިވެސް މިއުޅެނީ އެކަމުން ސަލާމަތް ނުވެވިގެން. ކިހާ ދެރަ ކަމެއް؟ އަހަރެން ލަދުގަނޭ ޖީޒާއަށް ފަހަރި ކިޔަން ވެސް. މި ގޭތެރޭ މުޅި ތަނުގަ ފިތުނަ ފަސާދަ. ނިކަން ރަނގަޅުވެބަ. ރަނގަޅު ގެވެހި އަނތްބަކަށް ވެލަ. ބޭބެސް އުފާވާނެ. އެހެން މީހުންވެސް އުފާވާނެ. މަގޭ ހިތަށް އަރާ ބޭބެ މިކަމާ ކެތްވޭބާއޭ. ނުކުމޭ! މި ބުނީ ނުކުންނާށޭ. މަ ކުރިން ވެސް ބުނީމެއްނު. މަގޭ ބޮލަކަށް ދެނެއް ނޭރެވޭނެ. ކޮންމެ ވާހަކަތަކެއް ދެނެއް މަށެއް ގަބޫލެއް ނުވެސް ކުރާނެ. ފަންޏެއް ނުވެސް ހެދޭނެ. އޭ! މިތަން ނުކުންނާށޭ، މަގޭ ކޮޓަރި މީ. ތާ ގެނެސްގެން އުޅޭ އަންހެނެއްބާ މަގޭ ހިތަށް އަރާ. މުޅި ތަނުގަ ފަނި. ބޮޑު ފަނިގަނޑެއް. އަހަރެން ވަރަށް ބިރުގަނޭ އަހަރެން ދަރިފުޅަށް ކަމެއް ވެދާނެތީ. ދެން ނޭނގެ އަހަންނަށް ރަނގަޅު ދަރިއަކު ލިބޭނެ ކަމެއް ވެސް. އަބަދު ކީއްވެތަ ތިހެން ހީކުރަނީ؟ ތިކަހަލަ އެއްޗެއް ހީކުރާކަށް ނުވާނެ. އަޒުމީއަށް ހީވަނީ އެންމެ ފުރަތަމަ ބަލިކުއްޖަކު ލިބުނީމަ ދެން ވެސް ހަމަ ލިބޭނީ ބަލިކުދިންނޭ. އެއީ އެހެންވެގެންނެއް ނޫން. އަހަންނަށް ހީވަނީ ޖީޒާގެ ބެލުން ކުޑަކަމުން އަހަންނަށް ރަނގަޅު ދަރިއަކު ނުލިބޭނެ. ގައިމު މިހާރު އޭތި ބަލިވެއޭނު. ނޭނގެ އަހަންނަށް ނާންގާ ކީއްކަމެއް ކުރާނެކީ ވެސް. މިފަހަރު ނޭނގެ އަހަންނަށް ނާންގާ ކޮންކަހަލަ ބޭސްތަކެއްކަން ބޭނުން ކުރާނެ. މިހާރު ތީނީ ހަމަ ރަނގަޅަށް ޝައްކުބަލި ޖެހިފަ. ހަލޯ. ވާހަކަ ދައްކަނީ. އާ ސާމީ. ކިހިނެއް ވީ؟ އަހަރެން މި ގުޅީ ކަމަކު ނޫން. އެކަމް ވާހަކައެއް ބުނަން. އަހަރެމެންގެ ތެރޭ ދެއްކުނު ވާހަކައެއް. އަހަރެން އެކަމް މާފަށް އެދެން. އެ ބަޔަކު ދެއްކި ވާހަކައެއް އަހަންނަސް ގަބޫލު ކުރަން. މިހާރު ލަދުގަނޭ. އެއީ އެކަކު އަނެކަކަށް އިތުބާރު ނުކުރެވޭތީ ވާގޮތް ދޯ؟ ވިސްނާ އުޅުނީމަ ރަނގަޅުވާނެ. ކޮބާ މިހާރު މަރިޔާ ވާހަކަ ދައްކައިފިންތަ؟ އުހު، ނުދައްކަން. އެކަމަކު ދައްކާނަން. އޭ، މިރޭ އަންނައްޗޭ މިގެއަށް ކާން. ރަޝްފާވެސް އުފާވާނެ ދޯ؟ އިރާދަކުރެއްވިއްޔާ. ކޮޅަކު މޮބައިލް ފެނި. އަދިއެއް ނޭނގެ. އާ، ލިލި ބާލެ. ކިހިނެއް؟ ކޮބާ؟ އުމަރު އޮފީހަށް ދާން ޖެހިގެން އޮފީހަށް ގޮސް. އަބަދު އޮފީހަށް ގޮސް. އަންނަނީ އެއްޗެއް ކައި. ކޯއްޗެއް؟ ލައްކި ބޯލަމާން. މަރީ، މަރީ ކިހިނެއް ހާލު؟ ރަނގަޅު. ސާމީ ކިހިނެއްތަ؟ ސަކަރާތް އެހާ ރަނގަޅެއް ނޫން. އަދިވެސް ހިތްހަމަ ނުޖެހެނީ ދޯ؟ އޭ މަރީ ނެތީމަ ވާގޮތެއް. ގެއިން ނެރެލާ ދެން ކީއްކުރުން؟ އެހެން ނެރުނީކީ ނޫން. ދެން ބަޔަކު ދެއްކި ވާހަކަ އޭރު ގަބޫލު ކުރުން. އޭ މަށަށް ހަމަ ޅަ އެއްޗެއް. މިހާރު އެކަންތައް އެނގުނީތަ؟ އާ. ދެން ވާހަކަ ބާއްވާ. މަރީ ހާލު ކިހިނެއް؟ ބުނީމެއްނު ރަނގަޅޭ. ކީއްވެތަ އަހަރެންގެ ނާންނަނީ މިހާރު؟ ބޭނުން ނުވާތީ. އަހަރެން ގެންދަން ބޭނުންވެސް ނުދާނަން. ގެންދަން ބޭނުން ނަމައެއްނު އެނގޭނީ ދެން. މި ހުރިހާ ވާހަކަ މި ދައްކަނީ ގެންދަން ބޭނުންވެގެން ކަމެއް ނޭނގޭތަ؟ އަދިއެއް ނުބުނަމެއްނު.